ธิดาลาวได้พบได้พ้อพ่อนก พงศกร ได้กราบขอพรก่อนขึ้นเวที สองเอื้อยน้องพบพ้อกันแล้วอะอาย น้องธิดากำลังนั่งแต่งหน้าเกียมขึ้นเวที ทักทายสวัสดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกแล้ว ท่านผู้ชม FC แฟนคลับ ทีแรกเจบ่าวลาวก็คิดว่าจะเข้านอนแล้วแหละ แต่มันอดใจบ่ได้ เคลียร์ไปเคลียร์มา มันดันเห็นรูปภาพภาพหนึ่งที่บ่าวภู ศรีวิไลถ่ายแล้วเอามาโพสต์ลง ท่านผู้ชม ข้อยบ่คิดบ่ฝันว่าวันนี้มันจะมาถึง นก พงศกรเป็นหัวหน้าวงเสียงวิหค และเป็นหัวหน้าวงอลังการโชว์ เป็นบุคคลที่มีความอาจสามารถ อายุเพียงแต่ 30 ปีต้นๆ มีวงสองวง รถแห่หนึ่ง ค่ายเพลงหนึ่ง กำลังปลูกเฮือนหลังบักใหญ่ๆ มูลค่า 50 กว่าล้านบาท ซึ่งเป็นคนที่มีความสามารถ และเป็นคนที่เปิดโอกาสให้น้องอะอายได้มายืนอยู่บนเวทีหมอลำ จึงกลายเป็นกระแสโด่งดังทั่วฟ้าเมืองไทย และประเทศลาวก็รับรู้ว่าน้องอะอายเป็นลูกสาวบอสนก พงศกร มื้อนี้น้องธิดาลาวมาในนามแขกรับเชิญ แล้วบอสนก พงศกรมาในนามเจ้าของวงอลังการโชว์ ความจริงแล้วนะ นก พงศกรนะ กว่าจะมีโอกาสมาเจอผู้ใดผู้หนึ่งนี่ มันบ่แม่นธรรมดา ลาวยุ่งงานหลาย แม่นอยู่ว่าลาวมาในนามเจ้าของวงนะ แต่ลาวก็ต้องได้ขึ้นแสดง ได้ขึ้นฮ้องเพลง ทั้งเบิ่งภาพรวม ทั้งเบิ่งหน่วยงานนั่น ทั้งเบิ่งแดนเซอร์ ทั้งแนะนำให้ศิลปินที่จะขึ้นไปฮ้องเพลง ลาวคุมงานทั้งหมดแล้ว ทั้งแต่งหน้า สิให้ตนเองขึ้นไปฮ้องเพลงอีกตื่ม ขึ้นไปแสดง แต่ลาวก็ยังยาดเวลามาถ่ายรูปกับน้องธิดาลาว และก็เอามือโอบกอดหัวดึงเข้าไปซบที่อก ท่านผู้ชม FC แฟนคลับ น้องธิดาลาวก็กราบงามๆ เลย แล้วชุดสีแดงตัวนี้บ่ฮู้ว่าเป็นเสื้อของเอื้อยอะอายบ่ หรือว่าเป็นเสื้อของเอื้อยอุ๋งอิ๋ง ชุดนี้นะ ท่านผู้ชม น่าจะเป็นชุดของเอื้อยอะอายหลายกว่า เพราะว่าชุดของเอื้อยอุ๋งอิ๋งจะใหญ่กว่านี้ อันนี้น่าจะเป็นชุดของเอื้อยอะอาย ท่านผู้ชม และก่อนหน้าที่จะมาถ่ายรูปกับบอสนก พงศกร กะได้พบได้พ้อกับย่าลำ และกะกับเอื้อยอะอายอยู่ทางด้านหลังเวที ก็ได้นั่งได้พูดได้คุยได้เลือกชุดกัน ท่านผู้ชม FC แฟนคลับ และถัดจากนั้นมาหน่อยหนึ่ง ปัจจุบันนี้เนาะ ถัดจากนั้นก็กำลังแต่งนงแต่งหน้า ท่านผู้ชม แต่งหน้าอยู่หลังเวที อยากให้ทุกคนไปเห็นภาพบรรยากาศกำลังแต่งหน้า แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ใส่มันถ่ายคลิปอยู่นี่ พี่พี่ โอ้ย กันมุกขนาดค่ะ อันนี้บอก นี่มาบอกค่ะ นี่มาบอก กำลังแต่งหน้านะคะ แต่งหน้าทำผมอยู่ หัวหลอกนะก็คือเราเนี่ย ใส่มันถ่ายคลิปอยู่นี่ พี่พี่ พี่พี่ โอ้ย กันมุกขนาดค่ะ อันนี้บอก นี่มาบอกค่ะ นี่มาบอก นั่นคือการเคลื่อนไหวล่าสุด กำลังแต่งหน้า เพิ่นก็บ่อยู่นิ่งได้ ซ้อมฟ้อนก็เวลาขึ้นเวทีก็จะให้ยิ้มนัวหัวม่วน ฮ้องเพลงออกมาให้มันประจักษ์สายตา ทั้งฝั่งไทยและก็ฝั่งลาว สมกับอลังการโชว์ เปิดโอกาสให้เจ้ามายืนบนเวทีใหญ่ครั้งนี้ ท่านผู้ชม FC แฟนคลับ หว่างกี้นี่เจบ่าวลาวก็เฮ็ดข่าวหนึ่งไปว่า ทั้งลุงใหญ่อลังการโชว์เนาะ เซอร์ไพรส์ บอกว่ามีเจ้าภาพเจ้าการเจ้างานจ้างอลังการโชว์ บวกกับจ้างน้องธิดาลาวอีกสองงานว่าซั่นเด้ เจบ่าวลาวลงคลิปนั้นลงไปปุ๊บ มี FC แฟนคลับคอมเมนต์มาช่องเจบ่าวลาวบอกว่า ผมก็จ้างคือกันว่าซั่นเด้ จ้างทั้งสามคนเลย นั่นหมายความว่าธิดา ปรารถนา แล้วก็ไอซ์ ศรีสะเกษ หนึ่งไทย สองสาวลาว จ้างไปวันที่ 11 เดือน 10 ปี 2568 ก็คือเดือนหน้า วันที่ 11 เดือนหน้านี่แหละ อยู่ที่จังหวัดอุบล หรือว่าอยู่แขวงอุบล ติดชายแดนกับสารวันและกะจำปาสัก ท่านผู้ชม FC แฟนคลับ โอ้ย ขอขอบบุญขอบคุณเด้อ เจบ่าวลาวก็ไปตอบคอมเมนต์เพิ่นแล้ว ขอขอบบุญขอบคุณตางหน้าเด็กน้อยสามคนนี้ ที่เจ้ามีความ กรุณา แล้วบ่ฮู้ว่าเจ้าจ้างไปนี่ เจ้าจ้างอลังการโชว์ หรือจ้างแสงวิหก หรือจ้างวงใดกันแท้ ท่านผู้ชม FC แฟนคลับเนาะ และข้อยเชื่อว่านะ คันจบงานนี้ไป น้องธิดาลาวแสดงได้ดี มีคุณภาพ ออกมาสู่สายตา แบบบ่เขินบ่อาย แบบศิลปินที่มีคุณภาพ ข้อยคิดว่ามันจะบ่มีเฉพาะอลังการโชว์และก็เสียงวิหก วงการหมอลำไทยมี 30-40 วง เฉพาะหมอลำใหญ่นะ บ่รวมหมอลำซิ่งนะ มันมีโอกาสที่จะเอาน้องธิดาลาวไปขึ้นเวทีอยู่แล้ว จะฮับเชิญไปอยู่แล้ว ทุกมื้อนี้นะ คันถ้าวงใดบ่แล่นตามกระแส บ่ดึงเอาคนที่มีกระแส เจ้าก็จะตกเทรนด์ เจ้าก็จะตกกระแส เพราะฉะนั้นแล้ว พวกเฮาในฐานะที่เป็นยูทูบเบอร์ และก็เป็นคนลาวด้วยกัน ก็อยากซัพพอร์ต ถึงว่าข้อยบ่มีเงินมีคำที่จะโอนเป็นมาลัยไปซัพพอร์ตเด็กๆ ทั้งสามคนนี้ แต่ข้อยก็นำเอาสื่อที่เป็นกระบอกเสียงอยู่ในมือของข้อย ข้อยก็จะเอาตัวนี้แหละ จะเฮ็ดคลิปเฮ็ดข่าวเพื่อประชาสัมพันธ์ให้น้องมี FC เพิ่มขึ้น บ่ว่าจะเป็น FC ฝั่งลาว บ่ว่าจะเป็น FC ฝั่งไทย ท่านผู้ชมเนาะ เห็นรูปนี้แล้วข้อยรู้สึกดีอกดีใจนะ แล้วก็ FC กับแฟนคลับก็มาถล่มคอมเมนต์หลายเติบ เดี๋ยวข้อยสิไปอ่านความรู้สึกนำกันเลย คอมเมนต์แรกเพิ่นบอกว่า เป็นกำลังใจให้ครับ ว่าซั่น ผู้ต่อมาบอกว่า เยี่ยมมากครับอ้าย ว่าซั่น อันนี้หมายถึงนกพงศกรนะ น่ารักบอสผู้ใจดี น่ารักครับ ว่าซั่น คนนี้บอกว่า ดีๆ ค่ะ สุดยอดเลยจ้า ว่าซั่นเด้ คนนี้บอกว่า ขึ้นเวทีละบ่ ว่าซั่น หลายคนตั้งตาเบิ่งตั้งตาชม แต่ว่าบ่เห็นไลฟ์สดแล้ว ทางบ่าวภูก็ตอบว่า ยังครับ ยังบ่ทันขึ้นเนาะ เว้าตามซื่อน่ะ คนที่ขึ้นเวทีก่อนหมู่คือคนที่ค่อนข้างว่ากระแสบ่ทันดัง กระแสบ่ทันโด่งบ่ทันดัง บ่ทันมีกระแสเทื่อ คนที่โด่งที่ดัง เขาจะเอาไว้อัดท้ายพุ้นแหละ เอาไว้เดิกส่ำใดยิ่งดีแล้ว อัดท้ายไว้ คันกรณีว่าไปเอาคนดังออกก่อน เดี๋ยว FC แฟนคลับเขาก็หนีกลับบ้าน คนที่เขามาคองคอยเบิ่งส่วนใหญ่และทุกๆ ครั้ง บ่ว่าจะเป็นเวทีใด บ่ว่าจะเป็นคอนเสิร์ตใด ต้องให้ผู้ที่ความโด่งความดังน้อยออกก่อนเนาะ เขาต้องกักๆ ตัวจริงเอาไว้หั้นนะ เป็นกำลังใจให้อีหล่าเด้อ ว่าซั่น คนนี้บอกว่าสู้ๆ พี่ภู หมายความว่าพ่อภูเนาะ ลูกสาวหล่าธิดาลาว งามหลาย น่าฮักหลายเด้อ ว่าซั่น ผู้นี้บอกว่า น้องภูอยู่ตรงไหน ทำไมพี่ไม่เห็น โอ้ มีคนตามหาได้นี่ อยู่หลังเวทีครับ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ คลิปนี้เจบ่าวลาวก็นำเสนอเพียงส่ำนี้ก่อนที่จะไปพักไปผ่อน แต่ก็บ่แน่เด้ คันเห็นน้องธิดาลาวออกเวทีแล้วมันคักมันสนุก คันยังบ่ทันหลับก็สิออกมาเฮ็ดคลิปเฮ็ดข่าวให้ FC แฟนคลับ อีกคลิปหนึ่งก็แล้วกัน สำหรับคลิปนี้ฝากไว้ส่ำนี้ก่อนเด้อ สบายดี